ఎగ్జామ్స్ వస్తున్నాయి, ఎవరో ఎక్కడి చదువుకోవాలి ఏదో ఒకటి, లేకపోతే పాస్ కాము, తెలుగు ఫెయిల్ అవుతాం మనం. ఎట్లయినా ఏదో ఒకటి చెయ్యాలి బ్రో. ఎగ్జామ్స్ ఏందో నాకు అర్థం కావట్లేదు బ్రో, అసలు పిచ్చి లేస్తుంది. సరే తీసుకో బ్రో ఇవి. పర్లేదు బ్రో. ఏంది బ్రో ఒకటే తీసుకో, ఇంకా తీసుకో. పోయినసారి సెమ్లో కూడా సబ్జెక్ట్ పోయిందిరా. ఈసారి సప్లీ ఎగ్జామ్లో ఎట్లయినా క్రాక్ చేయాలా, అదే అర్థం కావట్లేదు. అవునరా, సప్లీ ఫీజు కట్టినావా? నిన్నే నిన్నేరా, ఇక్కడ కూడా పెట్టకుండా తింటున్నారా, అదే చూస్తున్నా నేను అప్పటి నుండి. సరే తీసుకో, ఎర్రి ఏడవకు. చూద్దాం.